السلام عليكم ورحمة الله وبركاته. އާދެ، މި ވީޑިއޯއަކީ އަޅުގަނޑު މިހާރު ހިއްސާކުރަމުންދާ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ބޭނުންކުރާ އެކި ތަމްރީނުތަކާ ގުޅޭގޮތުން ހިއްސާކުރަމުންދާ ވީޑިއޯގެ ތެރެއިން ދެވަނަ ތަމްރީނާ ގުޅޭގޮތުން އަޅުގަނޑު ހިއްސާކުރާ ވީޑިއޯ. އަދި މި ވީޑިއޯގަ އަޅުގަނޑު ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ބޭނުންކުރެވޭ ދެވަނަ ތަމްރީނާ ގުޅޭގޮތުން ވަރަށް ތަފްސީލްކޮށް މައުލޫމާތު ހިއްސާކުރެވޭތޯ ބަލާނަން. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ބޭނުންކުރެވޭ ދެވަނަ ތަމްރީނެއް ގޮތުގަ ޚާއްޞަ ކުރެވިފައިވާ ތަމްރީނަކީ، މި ތަމްރީނަށް ދެވިފައިވާ ނަމަކީ حرف بعد حرف، އަކުރަކަށް ފަހު އަކުރެއް. އަޅުގަނޑު މީގެ މިސާލެއް ކިޔާދިނުމުގެ ގޮތުން ހަމަ މި ތަމްރީނުގަ ބޭނުން ކުރާ ގޮތަށް މި އާޔަތް ކިޔާލާނަން. އި، އިޤް، އިޤްރަ، އިޤްރަ، ބި، ބިސް، ބިސްމި، ރަ، ރަބް، ރައްބި، ރައްބިކަ، އަ، އަލް، އައްލަ، އައްލަޛި، އައްލަޛީ، ޚަ، ޚަލަ، ޚަލަޤަ. މިހާރު އަޅުގަނޑު މި ކިޔާލީ މި ތަމްރީނުގަ ޤުރުއާނުގެ އާޔަތްތައް ނުވަތަ ކަލިމަތައް ކިޔާ ގޮތް ބުނެދިނުމަށްޓަކާ އަޅުގަނޑު މި ކިޔާލީ އެ ތަރުތީބުން. ހަގީގަތުގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މި ތަމްރީނަކީ ވަރަށް މުހިއްމު ތަމްރީނެއް. އަޅުގަނޑު އެންމެ ފަހުން ހިއްސާކުރި ވީޑިއޯގަ އިންނާނީ ތައުޟީޙް. ތައުޟީޙްގަ މިވާގޮތަކީ ތަފްސީލް ކުރުމަކާ އެކު ހަމަ އަކުރަކަށްފަހު އަކުރެއް ގުޅުވާލެވެނީ. އެހެން ނަމަވެސް، މި ތަމްރީނުގަ ތަފްސީލް ކުރުމަކާ ނުލާ އަކުރަކަށްފަހު އަކުރެއް ގުޅުވާލެވެނީ. މާނަޔަކީ، ތައުޟީޙްގެ ތަމްރީނަށްވުރެ އެޑްވާންސް، ތަންކޮޅެއް މަތީ ލެވެލްއެއް މިހާރު މީ. އެމަ ދަރިވަރުންގެ ފެންވަރު މިދަނީ ފަހަރަކަށްވުރެ ފަހަރެއް މަތިވަމުން. އެމަ މި ތަމްރީނަކީ ހަގީގަތުގަ ތައުޟީޙްގެ ތަމްރީނަށް ފަހު ދެން ދަރިވަރުން ކިޔަވާ ތަމްރީނު. ނަތީޖާއެއް ގޮތުން އަސްލު ކިޔަވާ ދަރިވަރަކު ނުވަތަ ރަނގަޅަށް ކިޔަވަން ބޭނުންވާ ދަރިވަރަކު ބިނާކުރެވިގެން ދާނީ ވަރަށް ފުރިހަމަޔަށް މި ތަމްރީނުގެ ސަބަބުން. މި ތަމްރީނުގެ އިތުރު ތަފްސީލް ގޮތުގަ އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވާ މައުލޫމާތަކީ، ތައާރަފްގެ ގޮތުގަ އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވާ ޚުލާސާ ކުރުކުރު މައުލޫމާތުކޮޅެއް. އެގޮތުން އެންމެ ފުރަތަމަ ހިނގާ ބަލާލަމާ، ކީރިތި ޤުރުއާން ކިޔަވަނީ ކޮން ކޮޅަކަށްތޯ؟ ހަގީގަތުގަ އަޅުގަނޑުމެން އަނގަބަހުން ކިޔާ އެއްޗެއްގަ، ކިޔާ ކިޔުމެއްގަ މި ކޮން ކޮޅަކަށްތޯ ކިޔަނީކީ ނުބަލާނެ. ސަބަބަކީ ކިޔާ ކިޔުމެއްވީމަ، ކިޔާ ކިޔުމެއްގަ އަޅުގަނޑުމެން ނުބުނާނެ ކަނާތުން ވާތަށް ތޯ ނުވަތަ ވާތުން ކަނާތަށް ތޯ ނުބުނާނެ. މިހާރު މިތާނގަ ކީރިތި ޤުރުއާން ކިޔަވަނީ ކަނާތުން ވާތަށޭ ބުނީމާ، އޭގެ މާނަޔަކީ ބަލާގެން ކިޔަވާ ވާހަކަ. އެހެންނޫންތޯ؟ ބަލާގެން ކިޔަވާ އިރު ކަނާތުން ވާތަށް ކީރިތި ޤުރުއާން ކިޔަވާ ވާހަކަ. އަސްލު މިތާގަ މިސާލަކަށް ބޭފުޅަކު ސުވާލު އުފައްދަފާނެ. ދެން ކޮބާހޭ ބޭނުމަކީ؟ ކަނާތުން ވާތަށް ކިޔަވާކަން ކޮންމެހެން އެނގެން ޖެހޭ ހެއްޔޭ؟ ނުޖެހޭނެ. މިތާނގަ ވިސްނަން ޖެހޭ ތަންކޮޅަކީ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދޭ އިރު، ދަރިވަރުންނަށް ދަސްކުރެވެން މިޖެހެނީ، ދަސްކޮށްދޭން މިޖެހެނީ ތަރުތީބުން ކަނާތުން ވާތަށް. ފުރަތަމަ ބަލާގެން ކިޔަވަން ދަސްކޮށްދޭނީ. އެއަށްފަހު ދަރިވަރުން ހުންނާނީ ވަރަށް ރަނގަޅަށް މި ހިތުދަސްކުރާ ފިލާވަޅު އެއްކަލަ ލޯ މަރާލީމަވެސް ހަމަ ލޯމައްޗަށް އަންނަ ކަހަލަ ގޮތަކަށް ދަސްވެފަ ހުންނާނީ. ތަރުތީބުން ވަރަށް ފުރިހަމަ ދަސްވެގެން ދާނެ. އަދި ހަމައެގޮތަށް ވަރަށް ފަސޭހައިން ތަޖްވީދުގެ ޤަވާޢިދުތައްވެސް ބުނެދޭން އެނގޭނެ. އެހެންވީމަ، އެ ބޭނުމަށް އަސްލު މި ކަނާތުން ވާތަށޭ ބުނެ މިތަންކޮޅު މި ފިލާވަޅުގެ ތެރޭގަ ހިމަނާފަ މިއިންނަނީ. ކީރިތި ޤުރުއާން ކިޔަވަނީ ކަނާތުން ވާތަށޭ. މީގެ އަސްލު މި ބޭނުމަކީ ބަލާގެން ކިޔެވުމުގަ ތަރުތީބު ބޭނުންކޮށްގެން ދަރިވަރުންނަށް ކިޔަވާދިނުން. ހަމަ އެގޮތަށް ތަޖްވީދުގެ ޤަވާޢިދުތައް މި އުފެދެމުން މިދަނީ ކަނާތުން ވާތަށް އޭގެ ޒާތުގަ. ބައެއް ފޮތްތަކުގަ މިސާލަކަށް ވާތުން ކަނާތަށް ބައެއް ޤަވާޢިދުތައް ކިޔާދީފަ ހުރިކަމުގަ ވިޔަސް، އުނގަންނާދިނުމުގަ އެންމެ ކާމިޔާބު ގޮތަކީ ކަނާތުން ވާތަށް ބުނެދިނުން. މިސާލަކަށް ބަލާ، އަޅުގަނޑު މި ބުނަނީ ދަރިވަރުން ކާރީގަ ކަނާތުން ވާތަށް ކީރިތި ޤުރުއާން ކިޔަވާއިރު، އަޅުގަނޑު ދަރިވަރުން ކާރީ ބުނަނީ ރާގަ ސުކުން ވެފަ، އޭގެ ކުރީގަ އޮންނަ އަކުރުގަ އަބަފިލި އޮވެއްޖެ ކަމުގަ ވާނަމަ، ރާ ބަރުކުރާށޭ. އެގޮތަށް ބުނީމަ އަސްލު ހަގީގަތުގަ އެއްގޮތަކަށް ވެސް ރާ ސުކުނާ ހިސާބަށް ގޮސް ނޫން އެނބުރި އަނެއްކާ ގޮސް ބަލާނީކީ އޭގެ ޒާތުގަ. ބަރުކުރަންވީތޯ، ލުއިކުރަންވީތޯ، ސަބަބު ހޯދަން ބަލާނީކީ، އެނބުރި ގޮސް އަނެއްކާ އަލުން ބަލާގެނެއް ނޫން ހޯދާނީ ސަބަބު. އޭގަ ބަދަލުގަ އަބަފިލީގެ ފަހަތަށް ރާ ސުކުން އައިމަ ބަރުކުރާށޭ ބުނީމަ، ބުނާ ބުނުމުގަ ވެސް އަދި ދަރިވަރުންނަށް ވެސް ނަގާގަތުމުގަ ވަރަށް ފަސޭހަވެގެންދާނެ. އެހެންވީމަ، އަސްލު ރަނގަޅު ގޮތަކީ ކަނާތުން ވާތަށް، ކިރިޔާވެސް ކަނާތުން ވާތަށް ކިޔާ ދެވޭ ކަމުގަ ވާނަމަ، ތަޖްވީދުގެ ޤަވާޢިދުތައް ބުނެދިނުމުގަ ކަނާތުން ވާތަށް ބުނެދިނުން އިސްކުރުން. ކީރިތި ޤުރުއާން ބިނާވެގެންވާ ތިން ތަރުތީބެއްވޭ. އެއީ އަކުރަކަށްފަހު އަކުރެއް، ކަލިމައަކަށްފަހު ކަލިމައެއް، އާޔަތަކަށްފަހު އާޔަތެއް. މި އަންނަނީ ކީރިތި ޤުރުއާން އުނގެނުމުގެ އަޅުގަނޑު މިހާރު މި ގެނެސްދޭ ތަމްރީނާ އެކު ދެން ފަހަތަށް އަންނަ ތަމްރީނު ދެން ފެންނަން އެހެރީ. އެންމެ ފުރަތަމަ އަކުރަކަށްފަހު އަކުރެއް، މާނައަކީ حرف بعد حرف ގެ މި ތަމްރީނާ ގުޅުން ހުރި ބައި. ކަލިމައަކަށްފަހު ކަލިމައެއް، އެދެން كلمة بعد كلمة، އެ ތަމްރީނު ދެން ޖެހިގެން އަންނާނެ. އެއަށްފަހު ދެން އަންނާނީ آية بعد آية. މި ހުރިހާ ތަމްރީނެއްގެ ސަބަބުން ހަގީގަތުގަ ދަރިވަރު ބަލާގެން ކިޔަވާ ކޮންމެ ފިލާވަޅެއް ދަރިވަރަށް އިރާދަކުރެއްވިޔާ ހިތުދަސްވެގެން ދާނެ. އެމަ މި ތަމްރީނަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ތަމްރީނެއް، ޤުރުއާން ކިޔެވުމުގަ ދަރިވަރުންނަށް ވަރަށް ފައިދާ ކުރާނެ ތަމްރީނެއް. ހަމައެގޮތަށް حرف بعد حرف އާ ގޮތަށް ކިޔެވީމަ މި ވާގޮތަކީ، ކީރިތި ޤުރުއާން ކިޔެވޭ ގޮތާ، ކީރިތި ޤުރުއާން ލިޔެވިފާވާ ގޮތް ވަރަށް ރަނގަޅަށް ދަރިވަރުންނަށް މި ހަނދާން ނުނެތޭ މިންވަރަށް ދަސްވެގެން ދާނެ. މިސާލަކަށް ބަލާ، ކީރިތި ޤުރުއާން ކިޔަވާއިރު ބައެއް ފަހަރު ފެންނަން ނެތް އަކުރުތައް އަޅުގަނޑުމެން މި ކިޔަނީ ކަލިމައެއް ގޮތަށް. މިސާލަކަށް، بنن. بنن ކިޔާއިރު ދަރިވަރުންނަށް ފެންނަން އިންނާނެ ދެ އަކުރު. އެކަމަކު ދަރިވަރުން ކިޔަން އެބަޖެހޭ ތިން އަކުރު. އެމަ އެއްކަލަ ތިން އަކުރު ކަލިމާގަ ވާކަން ނުވަތަ ވުޖޫދުގަ ވާކަން ކިޔުމުގަ އެކުލެވޭކަން އަންގާދިނުމަށްޓަކާ އެންމެ ކާމިޔާބު ތަމްރީނަކީ މި ތަމްރީން حرف بعد حرف. ދަރިވަރުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ދަރިވަރުން ކައިރީގަ، މިތާނގަ އޮންނާނެ ނޫން ސުކުނެއް. ތަންވީނަކީ ނޫން ސުކުނެއް ބުނީމަ އެހާ ބޮޑަށް ހުރިހާ ކުދިންނަކަށް ގިނަ ދުވަހު ހަނދާނުގަ ހުންނަ މިންވަރަކަށް އަސްލު ދަހެއް ނުވޭ. އަޅުގަނޑުމެން ތަޖުރިބާގަ ހަމަ ފެނިފަ އެބަހުރި. ކިތަންމެ ރަނގަޅަށް އެހެން ބުނެދިން ކަމުގަ ވެސް ހަމަ ހަނދާން ނައްތާލާ އަބަދުވެސް. އޭގެ ބަދަލުގަ ތަމްރީނެއް މެދުވެރިކޮށް ކިޔާ ދިނީމަ، އޭގެ ޒާތުގަ ދަރިވަރުން އިރާދަކުރެއްވިޔާ ހަނދާން ނުނެތޭނެ އެ ފިލާވަޅެއް، އިންޝާﷲ. އެހެންވީމަ، މި ތަމްރީނުގެ ބޭނުމަކީ އެގޮތަށް ހުންނަ އަކުރުތައް ވެސް. މިސާލަކަށް بنن ކިޔާ ކަމުގަ ވާ ނަމަ، ދަރިވަރަކު މިސާލަކަށް މި ކީ ބަ، ބަނަ، بنن، ތިން އަކުރު ވާކަން ދަރިވަރަށް ވަރަށް ރަނގަޅަށް ފަހުމްވަމުން ދާނެ. އެހެންވީމަ، އެ ކަލިމަ بنن، بنن، بنن އެގޮތަށް ކިޔާގެން ދަސްކޮށް ދިނުމަށް ވުރެ އެންމެ ފުރަތަމަ އެ ކަލިމަ حرف بعد حرف އާ ގޮތަށް މި ތަމްރީނާ ގޮތަށް ކިޔާދިނުން އޭގެ ޒާތުގަ ކުޑަކޮށް ލަސްވި ކަމުގަ ވިޔަސް، ސޫރަ ކިޔާ ކިޔުން، ސޫރަ ކިޔާގަންނަން ފެށުން ނުވަތަ އާޔަތް ކިޔާގަންނަން ފެށުން ކުޑަކޮށް ލަސްވި ކަމުގަ ވިޔަސް، ހަގީގަތުގަ ދަރިވަރަށް އެންމެ ފުރިހަމަޔަށް އުނގަންނާ މި ދެވެނީ އަސްލު މީގެ ތަމްރީނެއް ބޭނުން ކުރީމަ. މިފަދަ ތަމްރީނެއް ބޭނުން ވަނީ ކީއްވެ؟ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ވަރަށް ބޮޑަށް އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް މީ ސޫރަ ފަށާގަންނަ ކުދިން، މުޞްޙަފް ބަލާގެން ކިޔަވާ ކުދިން، ސޫރަ ފަށާގަންނަ މި ސްޓޭޖުގަ ތިބޭ ކުދިން. އެކުދިންނަށް ވާގޮތަކީ އަސްލު މި ޤުރުއާނުގެ ލިޔުމުގަ އެކުދިންނަށް ޤަބޫލު ކުރެވިފަ މިއޮންނަނީ ޤުރުއާނުގެ ލިޔުމުގަ ހުންނަ ކޮންމެ އަކުރު ވެސް ދެން ހަމަ ކިޔަން ޖެހޭނެ. ކޮންމެ އަކުރެއް ވެސް ކިޔަން ޖެހޭނެ އެކުދިންނަށް ވިސްނިފަ މިއިންނަނީ. ސަބަބަކީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ބައެއްފަހަރު ކިޔޭ އަކުރުތަކާ، ބައެއްފަހަރު ކިޔަން ނުޖެހޭ އަކުރުތަކާ، އެއްގޮތަކަށް ވެސް ކިޔަން ނުޖެހޭ އަކުރުތައް އެބަހުރި. އެ އަކުރުތައް އެގޮތަށް ބުނެދޭން، މާނައަކީ އެއްގޮތަކަށް ވެސް ނުކިޔޭ، ބައެއްފަހަރު ކިޔޭ، ބައެއްފަހަރު ނުކިޔޭ، މިގޮތަށް ބުނެދޭނެ ޚާއްޞަ ތަޖްވީދުގެ ޤަވާޢިދެއް ނޯވޭ ހެދިފައި. ދުނިޔޭގެ އެކި ޤައުމުތަކަށް ބަލާއިރު، ކިޔަވާދިނުމުގަ ތަޖުރިބާގެ އަލީގަ އެ ޤައުމެއްގެ އަހުލުވެރިންނަށް ފަސޭހަ ވާގޮތަށް ފިލާވަޅު ތަރުތީބު ކުރަނީ އެ ޤައުމެއްގަ ތިބޭ ޤާރީވެރިން ނުވަތަ ޤުރުއާން އުނގަންނާދޭ ބޭފުޅުން. އެހެންވީމަ، މި ވާގޮތަކީ، އަޅުގަނޑުމެން މިސާލަކަށް، ތަޖްވީދު ފޮތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، ގިނައިން ފެންނާނީ ކޮންމެސް ބޮޑު ޤަވާޢިދެއްގެ ތެރެއިން މިބުނާ ނުކިޔޭ އަކުރުތަކާ، ކިޔޭ އަކުރުތަކާ، ބައެއްފަހަރު ކިޔޭ އަކުރުތަކުގެ ޤަވާޢިދު އަންނަތަން. ކުޑަކުޑަ ތުއްތު ކުދިންނަށް، ސޫރަ ކިޔާގަންނަން ފަށާގަންނަ ކުދިންނަށް ކިހިނެއްތޯ އެކަހަލަ ތަރުތީބު ނުވަތަ ޤަވާޢިދު އަޅުގަނޑުމެން ދަސްކޮށްދޭނެ. ހަމައެގޮތަށް މިސާލަކަށް، ބައެއް ޤަވާޢިދުތައް ގުޅިފަ އެބަހުރި ޢަރަބި ބަހުގެ ވެސް ޤަވާޢިދުތަކަށް. ޢަރަބި ބަހުގެ ޤަވާޢިދަކީ ވެސް ތަޖްވީދު ޤަވާޢިދުތަކެކޭ އެއްފަދައިން ވަކި ތަރުތީބެއްގަ ކިޔަވާދޭން ޖެހޭ ޤަވާޢިދުތަކެއް. އޭގެ ބަދަލުގަ އެއްކަލަ ތަޖްވީދު ފިލާވަޅު ބުނެދިނުމަށްޓަކާ ކުއްލިއަކަށް ޢަރަބި ބަހުގެ މެދުތެރޭގެ ޤަވާޢިދަކަށް ދާން ޖެހުނީމަ ހަގީގަތުގަ މީ ދެކޮޅަށް ނުޖެއްސޭ. އުނގަންނާދިނުން ދެކޮޅަށް ނުޖެއްސޭ. އެމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ތަމްރީނެއް މީގެ ތެރޭގަ ހިމަނަން ނުވަތަ ތަމްރީނެއް މެދުވެރިކޮށް ދަރިވަރުންނަށް ފޯރުކޮށްދޭން. އެގޮތަށް ބަލާއިރުވެސް މި ތަމްރީނަކީ މި ބުނާ މައްސަލަ ވަރަށް ބޮޑަށް ހައްލުވެ ދަރިވަރުން ކީރިތި ޤުރުއާނަށް ފަރިތަވެގެން ދާނެ ސަބަބަކަށް ވާނެ. ދެވަނަ ކަމަކީ، ދެ އަކުރު ދެމެދުގަ އަންނަ ދަތިކަމާ ފަސޭހަކަން ފާހަގަ ކުރެވި ފަރިތަވެގެން ދާނެ. މިތާނގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، ޚާއްޞަކޮށް ތަޖްވީދުގެ ފިލާވަޅުތަކުގެ ތެރެއިން މަޚްރަޖު ނުވަތަ ސިފަތައް ދަސްކުރާ ސްޓޭޖުގަ ދަރިވަރުންގެ ކިޔެވުމަށް އާދޭ ވަރަށް އާދަޔާ ޚިލާފު ތަތްކަމެއް. ދަރިވަރުންގެ ކިޔެވުން ބައެއްފަހަރު އަޑުއަހާފަ މި ފަރިތަ ކުއްޖާވެސް ހީވޭ ބައެއްފަހަރު ނުފަރިތަކޮށް ކިޔަވާހެން. ހަގީގަތުގަ ކީރިތި ޤުރުއާން އުނގެނުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ދޫމައްޗަށް ވަރަށް ފަސޭހަ ކަމެއް. އެ ޤުރުއާން އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ބުރަ އެއްޗެއް ގޮތުގަ، ޤުރުއާން ކިޔެވުމަކީ އުނދަގޫ ކަމެއް ގޮތުގަ، މި ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ފެނޭ ދަރިވަރުންނަށް މި ޤުރުއާނާ ގުޅޭ ގޮތުން، އުނގެނުމާ ގުޅޭ ގޮތުން އަޑު އިވުނީމަ އެކުދިން ހިތަށް އަރާ ދެން ބޮޑު އުނދަގުލެކޭ މި ޤުރުއާން ކިޔެވުން މީ. އެމަ އަޅުގަނޑުމެން އުނގަންނާ ދިނުން އެބަ ޖެހޭ ބަދަލު ކުރަން، ދަރިވަރުންނަށް އުނގެނެން ބޭނުންވާ މީހުންނަށް މީ އުނދަގޫ ކަމެއް، ބުރަ ކަމެއް ކަން އިޙްސާސް ނުވާ ގޮތަށް އެބަ ޖެހޭ އުނގަންނާ ދިނުން ބަދަލު ކުރަން. އެގޮތުން ބަދަލު ކުރަން ބޭނުންވާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ތަމްރީނުތަކެއް ތަޢާރަފް ކުރަން. އެކަން ނުކޮށެއް ނުވާނެ. އެހެންވީމަ، މިސާލަކަށް ބައެއްފަހަރު ބައެއް ތަޖްވީދުގެ ޤަވާޢިދުތައް ކިޔާދޭއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭނެ، ދަރިވަރުން މާ ބޮޑަށް އެ ޤަވާޢިދުތަކާމެދު ވިސްނަން ހަދާގެން ކިޔެވުމަށް އެހާ ބޮޑު ކުރިއެރުމެއް ނާންނަތަން. އެމަ މިތާނގަ އަޅުގަނޑު ބުނަން ބޭނުންވާ ވާހަކަޔަކީ، ދެ އަކުރު ދެމެދުގަ އަންނަ ދަތިކަމާ ފަސޭހަކަން. އަބަދުވެސް ހުރިހާ ކުދިންވެސް ހުރިހާ ބޭފުޅުންވެސް ހަނދާން ކުރައްވާތި، މި ހަނދާނުގަ ބަހައްޓާތި، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ދެ އަކުރެއްގެ ދެމެދުގަ ދަތިކަން އަންނަނީކީ އެއްގޮތަކަށްވެސް މަޚްރަޖު ސިފަތައް ނޭނގިގެނެއް ނޫން. ޠަބީޢީ ގޮތުންވެސް އަންނާނެ ބައެއްފަހަރު ދެ އަކުރު ދެމެދުގަ ދަތިކަންކަން. އެހެންވީމަ، އެ ދަތިކަންކަން ދަރިވަރުންނަށް ބުނެދިނު، މި ތަފްޞީލްކޮށް ބުނެދޭން އުނދަގޫ ވެދާނެ ކުޑަކުދިންނަށް. އަޅުގަނޑުމެންނަށް މިއަދު މިއުޅެނީ ބޮޑެތި މީހުންނަށް ތަފްޞީލާ އެއްކޮށް ކިޔާދީގެން ވެސް އެކަންކަން ވިސްނާ ނުދެވިގެން، ރަނގަޅު ނުކުރެވިގެން މިއުޅެނީ. އެހެންވީމަ، މީން އެބަ އަންގާދޭ، މީގަ ބޭނުންވަނީކީ މަޢުލޫމާތުތަކެއް ނޫންކަން. މީގަ ބޭނުންވަނީކީ ސުވާލުތަކަށް ޖަވާބުތަކެއް ހޯދަން ނޫންކަން. އަޅުގަނޑުމެންނަށް ޢަމަލީ ގޮތުން ތަމްރީނުތަކެއް ހަގީގަތުގަ ނެތީމަ، ދަރިވަރުންނަށް މި އެޕްލައި ކުރަން ނޭނގިގެން މިއުޅެނީ. އެހެންވީމަ، ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ، ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކޮށްފަ، މާ ފުރިހަމަ ސިފަތައް ދިނުމުގެ ބޭނުމުގަ ބައެއް ކަލިމަތައް ކިޔެވީމަ، އަޅުގަނޑުމެން ހިތުން ފުރިހަމަ ކުރުމަށްޓަކާ މި ކިޔަވަނީ ޤުރުއާން ކިޔެވުމުގަ ކިޔެވުން ފުރިހަމަ ކުރުމަށްޓަކާ، މާ ފުރިހަމަ ކިޔެވުމަށްޓަކާ އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން މި ދަސްކުރަނީ، ނުވަތަ ކިޔަވަނީ. ކިޔެވުމުގެ ސަބަބުން ހަގީގަތުގަ ޤުރުއާނަށް އިތުރު ކުރުން އެބަ އާދޭ. އަޅުގަނޑު މިސާލަކަށް ރަޝަދަ މި ކިޔަނީ. އަޅުގަނޑު މި ކިޔަނީ މިސާލަކަށް މިގޮތަށް. ރަޝައްދަ، ރަޝައްދަ އަސްލު އެ ކިޔަނީ. މާނަޔަކީ ދާލަށް ޖަހުރު ޝިއްދާގެ ސިފަ ފުރިހަމަ ކުރުމަށް އަޅުގަނޑު މާ ބޮޑަށް މަސައްކަތް ކުރުމުގެ ސަބަބުން މި ކިޔަނީ ރަޝައްދަ. ރަޝައްދަ ކިޔަނީ. އެމަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެން ވިސްނަންވީ މާ ބޮޑަށް ފުރިހަމަ ކުރަން އުޅުމުގެ ސަބަބުން ވެސް މައްސަލަ އެބަ ނިކުމޭ. އަދި ހަމައެގޮތަށް މާ ފަރުވާކުޑަކޮށްލީމަވެސް މައްސަލަ އެބަ ނިކުމޭ. މި މެދުމިނުގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ. އެހެންނޫންތޯ؟ މެދުމިން އިޚްތިޔާރު ކުރަން ޖެހޭނެ. މާ ބޮޑަށް ވެސް ކަންކަމުގަ އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ކިޔެވުން ޚަރާބުވާ ގޮތަށް ކިޔަވާގެން ނުވާނެ. އަދި މާ ބޮޑަށް ފަރުވާކުޑަކޮށްގެން ވެސް ނުވާނެ. މެދުމިން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އެހެންވީމަ، حرف بعد حرف އާ އެއްގޮތަށް، މި ތަމްރީނާ އެއްގޮތަށް ކިޔެވެން މި ވާގޮތަކީ، އަޅުގަނޑު މި ބުނާ ގޮތަށް މި ދެ އަކުރު ދެމެދުގަ އުފެދޭ އިތުރު އަކުރުތައް އުފެދުމުގެ ފުރުޞަތު ގެއްލިގެން އެބަދޭ. ވަރަށް ފަސޭހަކޮށްދޭ އެބަ ދެ އަކުރު ގުޅުވާލަން. އެހެންވީމަ މި ތަމްރީނަކީ މިކަމަށް ވެސް ވަރަށް ޚާއްޞަ ނުވަތަ ފަސޭހަކޮށްދޭ ތަމްރީނެއް. ތިންވަނަ ކަމަކަށް މިއިންނަނީ ކިޔަވަން ޖެހޭ ޤަވާޢިދުތައް އުފެދިފައިވާ ގޮތާ އަދާކުރާ ގޮތްތަކަށް އަހުލުވެރިވެގެން ދާނެ. حرف بعد حرف އާ އެއްގޮތަށް ކިޔެވީމަ ކަނާތުން ވާތަށް އަކުރުތައް މިހެން އިތުރުވަމުން ދާއިރު ވަރަށް ރަނގަޅަށް ދަރިވަރުންނަށް ފަހުމްވަމުން ދާނެ. އެއްވެސް ޖުމްލައެއް ބޭނުން ނުކޮށް، ޢިބާރާތެއް ނުކިޔާ، ދަސްނުކޮށް، ހިތުދަސް ނުކޮށް، ތަޖްވީދުގެ ހުރިހާ ޤަވާޢިދެއް ދަރިވަރުންނަށް އެނގޭނެ އިންޝާﷲ. އަޅުގަނޑު ރޭގަ ވެސް ތަމްރީނުގަ ކިޔާދިން މިސާލު ކިޔާފާނަން. حرف بعد حرف އާ އެއްގޮތަށް މިސާލަކަށް އަޅުގަނޑު މި ކިޔަނީ ބަން. ކިޔާ ކަމުގަ ވާނަމަ، ބަ، ބަން، ބަންނަ، ބަ، ބަން. ފުރަތަމަ އިތުރަށް ޣުންނަ ނުކުރޭ. އެކަމަކު އަނެއް ނޫން އާވެ ކިހިނެއް ވަނީ؟ އިތުރަށް ޣުންނަ ކުރީ. ބަ، ބަން، ބަންނަ. ދަރިވަރަށް އިޙްސާސް ކުރެވޭނެ ތިމަންނަ އެބަ ބަދަލެއް ގެނަޔޭ ކިޔެވުމަށް. އެހެންނަމަވެސް، އެއްވެސް ކަހަލަ އިޙްސާސެއް ނުކުރެވޭ، އެއްވެސް ކަހަލަ ބަދަލެއް ގެންނަކަން އިޙްސާސް ނުކުރެވޭ ގޮތަށް ކިޔެވީމަ، އަސްލު ހަގީގަތުގަ ދަރިވަރުގެ ލޮލުގަ މި ފޮތިގަނޑެއް ބަނދެފަ އުނގަންނައިދިނުން ކަހަލަ ކަމެއް. ފޮތިގަނޑެއް ބަނދެފަ ހިނގާށޭ ބުނުން ކަހަލަ ކަމެއް އެއީ. ދަރިވަރަކަށް ނޭނގޭނެ ވާ ނުވާ ޓީޗަރު ކިޔާތީ ކިޔަނީ. އެހެންވީމާ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ޤުރުއާން އުނގަންނާ ދިނުމުގަ ތަމްރީނުތަކެއް ބޭނުން ކުރަން، ބޭނުން ނުކޮށް ނެތް ވާކަށެއް. ސަބަބަކީ، އަޅުގަނޑުމެން މިއަދުގެ ހާލަތަށް ބަލާ އިރުވެސް، އެންމެންނަކީ އިބާރާތެއް ޖުމްލައެއް ދަސްކޮށްގެން ބޮޑު ސިންގާ ފޮތެއް ކިޔާގެން ފިލާވަޅުތައް ދަސްކުރެވޭނެ މީހުންނެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ އެބަ ތިބޭ، އެބަ ތިބި ޤުރުއާން ކިޔަވަން ބޭނުންވާ ވަރަށް ގިނަ ބޭފުޅުން. އެހެން ނަމަވެސް، ވަގުތުގެ ތާށިކަމުން ނުވަތަ ވަގުތު ނުލިބޭތީ އެބޭފުޅުންނަށް މަސައްކަތް ނުކުރެވޭ ކަމަށް ބުނަނީ. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން ހައްލު ގެނެސްދޭން އެބަ ޖެހޭ. އެ އިބާރާތްތައް ނުވަތަ އެ ޖުމްލަތައް ހިތުދަސް ނުކޮށް މިކަން ވާނެ ގޮތެއް އެބަ ޖެހޭ އަޅުގަނޑުމެން ތަޢާރަފް ކުރަން. އެހެންވީމަ އެކަން ވާން މިއަންނަނީ ތަމްރީނެއް މީގެ ތެރެއަށް ތަޢާރަފް ކޮށްގެން. އެހެންވީމަ ޙަރްފުން ބަޢްދަ ޙަރްފިންގެ މި ތަމްރީނަކީ އަޅުގަނޑުގެ ތަޖުރިބާގަ ވަރަށް ކާމިޔާބު ތަމްރީނެއް. ޙަރްފުން ބަޢްދަ ޙަރްފިންގެ ތަމްރީނުގެ ސަބަބުން ކިޔެވުމަށް ލިބޭނެ ކުރިއެރުން. މި ތަމްރީނުގެ ސަބަބުން ކިޔެވުމަށް ލިބޭ ކުރިއެރުން ބެހޭ އެބަ ހަތަރު ބަޔަކަށް. އެއީ، ފުރަތަމަ މި އިންނަނީ ބަލާގެން ކިޔެވުމަށް ލިބޭ ކުރިއެރުން، ނުބަލާ ކިޔެވުމަށް ލިބޭ ކުރިއެރުން، ތަޖްވީދު ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގަ ލިބޭ ކުރިއެރުން، އަޑާއި ރާގަށް ލިބޭ ކުރިއެރުން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ހިއްސާކޮށްލާނީ ބަލާގެން ކިޔެވުމަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. ބަލާގެން ކިޔެވުމަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ބައެއްގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ، އަކުރު ގުޅުވުމުގަ އެއް އަކުރުން އަނެއް އަކުރަށް ވާސިލް ވުމަށް ވަރަށް ފަސޭހަވެގެންދާނެ. މިސާލަކަށް، ކަ، ކަލް، ކައްލަ، ކައްލާ، އި، އިން، އިންނަ، އަ، އަލް، އަލް، އި، އަލް، އިން، އަލް، އިންސަ، އަލް، އިންސާ، އަލް، އިންސާނަ، ލަ، ލަޔަ، ލަޔަޠަ، ލަޔަޠަޣަ، ލަޔަޠަޣާ. މިގޮތަށް އާޔަތަށް މި އަސްލު އެއްކޮށް ކިޔުމުގެ ކުރިން ޙަރުފުން ބަޢްދަ ޙަރުފިންނާ ގޮތަށް ކިޔާލީމަ ހަގީގަތުގަ ދަރިވަރަށް އަކުރުން އަކުރަށް ވިސްނަން މަޖުބޫރުވާނެ. އަދި އިޞްލާޙު ކުރަން ވެސް އަޅުގަނޑުމެން މި ކިޔާ އިރުއިރުކޮޅާ މި ފާހަގަކުރާ ކުށްތައް ފާހަގަކުރާކަށް ނުޖެހޭނެ. އޭގެ ބަދަލުގަ ހަމަ ފުރަތަމަވެސް މީހެއްގެ އަޑުދަށުން كلا إن الإنسان ليطغى، ليطغى. މި އެގޮތަށް ކިޔެވީމަ މިވާގޮތަކީ އަސްލު އަކުރުން އަކުރަށް ވިސްނުމުގެ އެއްވެސް، ވިސްނާކަށް އެއްވެސް ވަރަކަށް ދަރިވަރު ސަމާލުކަމެއް ނުދޭނެ. އަދި ހަމައެގޮތަށް އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަކުރެވޭ އެއްކަމަކީ މި އަކުރުން އަކުރަށް ބަދަލުވުމުގަ ޤުރުއާން ކިޔަން ފަށާގަންނަ ބޭފުޅުންނަށް ވެސް މި ބުނެދޭން ވަރަށް އުނދަގޫވާނެ އަސްލު އާޔަތް އެއްކޮށް ކިޔާދީގެން. އެންމެ ރަނގަޅުވާނެ އަކުރުން އަކުރަށް ބުނެދިނިއްޔާ. މާނައަކީ މި ތަމްރީން ބޭނުންކޮށްގެން. ދެވަނަ ކަމެއްގެ، ދެވަނަ ކުރިއެރުމެއްގެ ގޮތުގަ މި އިންނަނީ ދެ އަކުރުން ނުވަތަ ތިން އަކުރުން އުފެދޭ ޢަރަބި ވަޒަންތަކަށް ބަލާގެން ކިޔުމުގަ ފަރިތަވުން. މިސާލަކަށް، އެންމެ ފުރަތަމަ މި އިންނަނީ ބަން، ބިން، ބުން. މިތާނގަ ވެސް އަސްލު ހަގީގަތުގަ ލިޔުމަށް ބަލާ ކަމުގަ ވާނަމަ އެންމެ އަކުރެއް މި ފެންނަނީ. އެންމެ އަކުރެއް މި ފެންނަނީ. ނަމަވެސް، އެއްކަލަ ފަހަރަކު އަކުރެއް އިތުރުކުރުމުގެ ތަމްރީނަށް އައިމަ ދެން މި ޖެހެނީ މި އަސްލު މި ވަޒަނުގެ އަސްލަށް ދާން. ހަގީގަތުގަ މި ވަޒަނުގެ އަސްލަށް ދާން. މިސާލަކަށް، ބަ، ބަން، ބި، ބިން، ބު، ބުން. މި ވަޒަންތަކުގެ އަސްލު އެބަ ދަރިވަރުންނަށް ދަސްވެގެން ދޭ. ބަ، ބާ، ބި، ބީ، ބު، ބޫ، ބަ، ބައު، ބަ، ބައި. އެގޮތަށް އެބަ ދަސްވޭ. ދެން ހަމަ އެގޮތަށް ތިން އަކުރުން ފުރިހަމަ ކުރޭ ވަޒަންތައް. ތަޝްދީދުގެ އެއްވެސް ވަޒަނަކީ އޭގެ ޒާތުގަ ތަޝްދީދު ފުރިހަމަ ކުރާށޭ ބުނެގެން ހައްލު ކުރެވޭނެ ނުވަތަ ފުރިހަމަ ކުރެވޭނެ ވަޒަންތަކެއް ނޫން. ތަޝްދީދުގެ ވަޒަން ފުރިހަމަ ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ އެބަ ޖެހޭ ތިން އަކުރެއް، ތިން އަކުރަކާމެދު ވިސްނަން ނުވަތަ ތިން އަކުރެއް ފުރިހަމަ ކުރަން އެބަ ޖެހޭ. ސަބަބަކީ ތަޝްދީދުގެ ވަޒަން ވުޖޫދު ވަނީ ނުވަތަ ބިނާވެފަ ވަނީ ތިން އަކުރެއްގެ މައްޗަށް. އެއިން އެންމެ އަކުރެއް ދޫކޮށްލި ކަމުގަ ވިޔަސް، އެންމެ އަކުރަކަށް ފަރުވާކުޑަކޮށްލި ކަމުގަ ވިޔަސް، އޭގެ ޒާތުގަ ފުރިހަމައެއް ނުވާނެ. ފުރިހަމައެއް ކިޔުވަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ތިން އަކުރަށް ދަރިވަރު ސަމާލުކަން ދޭން ޖެހޭނެ. އެހެންވީމަ، ޙަރުފުން ބަޢްދަ ޙަރުފިންނާ ގޮތަށް ކީމަ އެއްކަލަ ތިން އަކުރަށް ވެސް ސަމާލުކަން ދޭން އެބަ ފަރިތަވެގެން ދޭ. މިސާލަކަށް، ބަ، ބަން، ބަންނަ. ވަކިވަކިން ތިން އަކުރު އެތާގަ ވާކަން އެނގުނީމަ ދަރިވަރުން ދެން ސަމާލުކަން ދޭނެ. ނަމަވެސް އަޅުގަނޑު މިސާލަކަށް ހަމައެކަނި ލިޔުމުގަ އިންނަ ގޮތް ކިޔާދީފަ، ދަންނަ އެގޮތަށް ބުނެދިނީމަ ދަރިވަރު ނުވިސްނާނެ އެހާ ބޮޑަކަށް. އެހެންވީމަ ނޫންތޯ އަބަދުވެސް ކުދިން ކާރީގަ ތަޝްދީދު ފުރިހަމަ ކުރާށޭ، ތަޝްދީދު ފުރިހަމަ ކުރާށޭ ކިޔަސް އެކުދިންނަކަށް ނޭނގެ ވާނުވާއެއް. އެމަ މި ތަމްރީނު ބޭނުން ކުރީމަ މިބުނާ މައްސަލަ ދާއިމީ ގޮތެއްގަ ހައްލުވެގެން ދާނެ. ދާއިމީ ގޮތެއްގަ ހައްލުވެގެން ދާނެ. އަދި ދަރިވަރަށް ތަޝްދީދު ފުރިހަމަ ކުރުމަކީ ނުވަތަ ތަޝްދީދުގެ ވަޒަން ފުރިހަމަ ކުރުމަކީ ކޮބާކަން ރަނގަޅަށް ފަހުމްވެގެން ދާނެ. ގިނަ ފަހަރަށް ދަރިވަރުންނަށް ހީވެފާ މިއޮންނަނީ ތަޝްދީދު ފުރިހަމަ ކުރުމަކީ ހަމައެކަނި ފޮރުވިފާ އޮންނަ ސުކުން އަކުރު ފުރިހަމަ ކުރުމެއް. އެގޮތަށް ވިސްނިފާ މިއޮންނަނީ. އެހެން ނަމަވެސް، ތަޝްދީދު ފުރިހަމަ ކުރުމުގެ މުރާދަކީ ނުވަތަ މާނަޔަކީ، ތަޝްދީދުގެ ވަޒަން ބިނާ ކުރުމުގަ ނުވަތަ ބިނާ ވުމުގަ މި ހިއްސާވާ ތިން އަކުރު ފުރިހަމަ ކުރުން. ތިން އަކުރު ބޭނުން ކޮށްގެން އަސްލު ފުރިހަމަ ކުރަން ޖެހޭނެ. އެތަނުން ވަކި އަކުރަކަށް މާބޮޑަށް ސަމާލުކަން ދޭކަށް ކޮންމެހެން ނުޖެހޭނެ. ތަޝްދީދުގެ ވަޒަން ވުޖޫދު ވަނީ ސަބަބަކީ ތިން އަކުރު ހިއްސާވެގެން ކަމުގަ ވާތީ. ދެން މިއޮތީ ކަލިމަ ބިނާ ކުރަން ފަރިތަވުން. ބަލާގެން ކިޔަވާ އިރު، ހަމަ ވަރަށް ފަސޭހަވާނެ ދަރިވަރުންނަށް ކަލިމަ ބިނާ ކުރަން. ދެން މިސާލަކަށް މީހަކު ސުވާލު ކޮށްފާނެ، ހަމަ މީހެއްގެ އަޑުދަށުން ކިޔާގެން ވެސް ކަލިމަ ބިނާ ކުރޭ ނޫން ހެއްޔޭ؟ މިހާރު އަޅުގަނޑުމެން ވިސްނަންވީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ވެސް އެބަ އުޅޭ، އިޚްތިޔާރަކާ ނުލާ، އެމީހެއްގެ އަމިއްލަ ބާރު ނެތި ކިޔަވާ ބަޔަކާ، އިޚްތިޔާރުން ކިޔަވާ ބަޔަކާ. އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ ދަރިފުޅު، އަޅުގަނޑުމެން ހަދަން ބޭނުން ވަނީ އިޚްތިޔާރަކާ ނުލާ ކިޔެވޭ މީހަކަށްތޯ، ނުވަތަ ކިޔެވޭ ދަރިވަރަކަށްތޯ؟ އެހެނެއް ނޫން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ކިޔަވާ އިޚްތިޔާރުން، އެ ކުއްޖާގެ އިޚްތިޔާރުން އެނގިގެން ކިޔަވާ ކުއްޖަކަށް. ރަނގަޅު ފަރިތަވެދާނެ އަނެއް ގޮތަށް ކިޔާދިނަސް، މީހެއްގެ އަޑުދަށުން ކިޔާދިނަސް. ނަމަވެސް ކޮބާތޯ ދަރިވަރުގެ ހިއްސާ؟ ދަރިވަރުގެ ޒިންމާ ކޮބާތޯ؟ ދަރިވަރު ކާރިގަ އެފަދައިން އުނގަންނާދިނުމުގެ މިސާލަކީ، ލޯފަން ބަލި ކުއްޖަކަށް އެހީތެރިޔަކު ބޭނުންވާ ގޮތަށް އުނގަންނާދިނުމުގެ މިސާލު. އަޅުގަނޑުމެން އެގޮތަކަށް ނުޖެހޭ ދަރިވަރުންނަށް އުނގަންނާދޭކަށް. އެއަށްވުރެ މާ ފުރިހަމަޔަށް އުނގަންނާދެވިދާނެ އަޅުގަނޑުމެންނަށް. އެމަ ކަލިމަ ބިނާކުރަން ވެސް ދަރިވަރަށް ވަރަށް ފަސޭހަވެގެން ދާނެ ދަރިވަރުގެ އަމިއްލަ އިޚްތިޔާރުގަ. އަމިއްލަ އިޚްތިޔާރުގަ ވަރަށް ބޮޑަށް ފަރިތަވެގެން ދާނެ. އަދި ކަލިމަ ބިނާކުރަން ފަރިތަވީމަ ދެން މި ވާގޮތަކީ ޤުރުއާނުގެ ކޮންމެ ތަނަކަށް ވެސް ދަރިވަރު ފަރިތަވެގެން ދާނެ. ލިޔުމުގަ ހުންނަ ނުކިޔޭ ނުވަތަ ކިޔަން ނުޖެހޭ އަކުރުތަކާއި ޙާލަތްތަކަށް ފަރިތަވުން. މި ވާހަކަ ހަމަ އިސްވެ ހިނގައްޖެ. ކީރިތި ޤުރުއާން ލިޔުމުގަ ވަރަށް ބައިވަރު ހުންނާނެ ކިޔަން ނުޖެހޭ އަކުރުތައް. ދަރިވަރު ވަރަށް ސުވާލު ވެސް އުފައްދާ ދެން މި ކީއްކުރަންހޭ ދެލި ބޭކާރު ކުރަން ކޮންމެހެން އެ އަކުރުތައް ލިޔެފަ އޮންނަނީ. އެކަމަކުވެސް އަސްލު އެ އަކުރުތައް އެކި މަޤްޞަދުތަކުގެ އެކި ވަރަށް ބޮޑެތި، ވަރަށް މި ކީކޭ ބުނާނީ، ޚާއްޞަ ބޭނުންތަކުގެ އަކުރުތައް ލިޔެފަ އޮންނަނީ ކިޔަން ނުޖެހުނު ކަމުގަ ވިޔަސް، ދަރިވަރުންނަށް ވިސްނާދޭން جެހޭނެ އެ އަކުރުތައް ކިޔަން ނުޖެހޭ ކަމާ، ކިޔަން ނުޖެހޭ ޙާލަތްތަކާ. މި حرف بعد حرف އާ ގޮތަށް ކިޔަން މި ވާގޮތަކީ އެއްކަލަ ޙާލަތްތައް މާ ތަފްޞީލްކޮށް މާ ގިނަ ވާހަކަތަކެއް ދައްކަން ނުޖެހޭ ދަރިވަރަށް އެބަ ވިސްނާދެވޭ. ލިޔުމުގަ ސާބިތު ނުވާ ނަމަވެސް، ކިޔުމުގަ އަސްލު އަކުރުތަކަށް ސަމާލުކަން ދިނުމަށް ފަރިތަވެގެންދޭ. މިހާރު މިތާގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ، ތަންވީން ޢަރަބި ބަހުގެ ޤަވާޢިދުން ތަންވީނަކީ ކަލިމައިން އިތުރު ކުރެވޭ އަކުރެކޭ ބުނެވިދާނެ، ތަޝްދީދަކީ ވެސް ބައެއްފަހަރު ކަލިމައިން އިތުރު ކުރެވޭ އަކުރެކޭ ބުނެވިދާނެ. ނަމަވެސް، ޤުރުއާން ކިޔެވުމުގެ ޤަވާޢިދުގަ އަބަދުވެސް އެއީ އަސްލު ދެ އަކުރު. ތަންވީނަކީ ވެސް، އެ ތަންވީނަކީ ވެސް ކިޔެވުމުގަ ޙިއްޞާވާ އަސްލު އަކުރެއް، ކިޔުމުގެ ނިސްބަތުން. އެމަ އަޅުގަނޑުމެން މި ޤުރުއާން ކިޔަވަން ދަސްކުރަނީ. ކިޔަވަން ދަސްކުރާ ކަމުގަ ވާނަމަ، އެހެން ދިމާލަކަށް އަޅުގަނޑުމެން ދާކަށް ނުޖެހޭ. ހަމައެގޮތަށް ތަޝްދީދު ވެސް. ތަޝްދީދަކީ އެއީ، ތަޝްދީދު ޖެހިފަ އޮންނަ އަކުރުގެ ސުކުން އަކުރު. އެހެންވީމާ، އެ އަކުރަކީ އެއީ ވާ އަކުރެއްކަން ނުވަތަ ކަލިމާގަ އޮންނަ އަކުރެއްކަން މި ދަރިވަރުންނަށް ވިސްނުނީމަ ކިޔެވުން އިތުރަށް ފުރިހަމަވެގެން އެބަދޭ. މިސާލަކަށް، ފަ، ފަން، ފި، ފިން، ފު، ފުން، ފަ، ފަން، ފަންނަ، ފި، ފިން، ފިންނި، ފު، ފުން، ފުންނު. حرف بعد حرف އާ ގޮތަށް ކިޔެވީމަ، ދޫކުރެވިގެނެއް ނުދާނެ. އެއްވެސް ޤަވާޢިދެއް، އެއްވެސް، ކީކޭ ބުނާނެ، އެއްވެސް ތަރުތީބެއް ދޫކުރެވިގެނެއް ނުދާނެ. ދަރިވަރުންނަށް ވަރަށް ފަސޭހަކޮށް ފިލާވަޅު ދަސްކުރެވިގެން ދާނެ. އަދި ހަމައެގޮތަށް، ޤާރީ ކޯހެއްގެ ބައިވެރިވުމުގެ ކުރިން ދަރިވަރުންނަށް މިކަންކަން ނޭނގި އޮވެއްޖެ ކަމުގަ ވާނަމަ، ފަހުން މައްސަލަ ދިމާވާނެ. އަޅުގަނޑުމެންނަށް މިހާރުވެސް ފެނޭ، ޤާރީ ކޯސް ހައްދަވާ ހަމަ، ޤާރީ ކޯހުގެ ކިޔަވާ ކުދިން ހަމަ ބޯގޮވައިގެން އުޅޭތަން. ކުއްލިއަކަށް ޤަވާޢިދުތަކެއް އައިމަ އެކުދިންނަށް ވާނުވާ ނޭނގިގެން އުޅޭ. އެމަ އަޅުގަނޑު ހިތުން އަސްލު ޤާރީ ކޯހަކަށް ދަރިވަރުން ދިޔުމުގެ ކުރިން މާ އަޢުލާވެގެން ވޭ، މާ ކީކޭ ބުނާ، މާ ބޮޑަށް މި ބޭނުންތެރި، އަސްލު ހަގީގަތަށް މާބޮޑަށް އައުލާވެގެންވޭ މިގޮތަށް ތަމްރީނުތަކެއް ހެދުން. އޭރުން ހަގީގަތުގަ ހުންނާނީ ޤާރީ ކޯހުގަ ކިޔަވަން ވާ އިރަށް ދަރިވަރު ވަރަށް ފުރިހަމަ ތައްޔާރުވެފަ ހުންނާނީ. އެހެންނަމަވެސް މިސާލަކަށް ޤާރީ ކޯހެއްގަ އަޅުގަނޑުމެން ކިޔެވުމަށް ފަހު މިކަންކަން ނޭނގި ދަރިވަރުންތަކެއް ކުރިމައްޗަށް ދާކަމުގަ ވާނަމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ނޭނގި އެދެވެނީ ޤުރުއާން ކިޔަވައިދޭން. އެމަ އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެން ކޯހެއް ހެދިކަމުގަ ވިޔަސް، އެ އެމަ ފުރިހަމަޔަށް ކޯހެއް ހަދަން. އެމަ ފުރިހަމަޔަށް ކޯސް ހެދުމަށްޓަކާ ބޭސިކް އެނގިގެން ކޯހަށް ވަންނަން މި ޖެހެނީ. އެމަ ހަގީގަތުގަ މި ތަމްރީނަކީ އެންމެ ފުރަތަމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ތަމްރީނު. ލިޔުމުގެ ނިސްބަތުން ކަނާތުން ވާތަށް ތަޖްވީދުގެ ޤަވާޢިދުތައް ވުޖޫދުވާ ސަބަބުތަކަށް ފަރިތަވުން. އެމަ މި ޤުރުއާންގެ ލިޔުމަށް ބަލާގެން ވެސް ދަރިވަރުންނަށް އެނގެން ޖެހޭނެ. މި ސުވާލު ކޮށްލީމަ، މިސާލަކަށް މިވެނި ކަލިމައެއްގެ އިތުރަށް ދެމެނީ ކީއްވެތޯ ސުވާލު ކޮށްލީމަ ބުނެދޭން އެނގެން ވާނެ. ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް މި ތަމްރީނު ހެދީމަ، ދަރިވަރުންނަށް އެކަންކަން ހުންނާނީ އެއްވެސް އުނދަގޫ ކަމަކާ ނުލާ. އަޅުގަނޑު ގެރެންޓީ މިދިނީ، ކުޑަ ކުދިންނަށް، ތުއްތު ކުދިންނަށް އަޅުގަނޑުމެންނަށް އެބަ ކިޔަވާދެވޭ ގާތްގަނޑަކަށް އެއްދުވަހުން މައްދުގެ ޤަވާޢިދު. މައްދުގެ ބައިތައް އެބަ ކިޔާދެވޭ. އެމަ ކުރު ކަލިމަތަކެއް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް މި ބައިތައް ދަރިވަރުންނަށް ކިޔާދެވިދާނެ ވަރަށް ފަސޭހަ. އެމަ މި ތަމްރީނަކީ މި ބައެއްވެސް ވަރަށް މުހިއްމު ތަމްރީނެއް. ކީރިތި ޤުރުއާނުގެ ރަސްމަށް ފަރިތަވުން މި ވާހަކަ ހަމަ ކުރީގަ ހިނގައްޖެ. ދަރިވަރުގެ ކިބާގަ ބަލާގެން ކިޔެވުމުގަ ހުޝިޔާރުކަމާ ސާބިތުކަން އުފެދުން. ކޮބާތޯ ބަލާގެން ކިޔެވުމުގަ ހުޝިޔާރުކަމަކީ؟ ހަމަ ކަލިމަ ފެނުނީ ވަގުތުން ކިޔަން ފެށި. އާޔަތް ފެނުނީ ވަގުތުން ކިޔަން ފެށި. އެއީ ހުޝިޔާރުކަމަކީ. ދެން މިއޮތީ ނުބަލާ ކިޔެވުމަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. މި ނުބަލާ ކިޔެވުމަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތަކުގެ ތެރޭގަ މި ފުރަތަމަ ކަމަކީ، އަކުރުން އަކުރަށް ނުބަލާ ކިޔަވަން ފަރިތަވުން. މިސާލަކަށް ބަލާ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ، ދަރިވަރަކު މިސާލަކަށް قل أعوذ برب الناس މި ހިތުދަސްކުރީ. ދެން އެ ދަރިވަރު ކާރީގަ އަޅުގަނޑު މި ބުނަނީ މިސާލަކަށް، މި ނާސި ސޫރަ ކިޔާ ބަލާށޭ ނުބަލާ. ދަރިވަރު ކިޔާފާނެ ވަރަށް ރީއްޗަށް އެއްކޮޅުން އަނެއްކޮޅަށް. ނަމަވެސް، އަޅުގަނޑު ބައެއްފަހަރު އަޅުގަނޑު މިސާލަކަށް ސުވާލު ކޮށްލީ، ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް ކިޔާށޭ. ވަރަށް މަދު ކުއްޖަކަށް ކިޔަވަން އެނގޭނެ. އެ ތަމްރީން އަސްލު ހެދިފަ ނެތީމަ، ހިތުދަސްކުރަންޖެހޭ ތަރުތީބު ދޫކޮށްލާފަ ސީދާ ސޫރަތަށް ދިޔާމަ ދިމާވާ މައްސަލައެއް މީ. އެހެންވީމަ އެއްކަލަ ނުބަލާ ދަސްކޮށްފަ ހުންނަ ފިލާވަޅުވެސް ކިޔަން އެބަ ޖެހޭ މި ތަމްރީނާ އެއްގޮތަށް. ސަބަބަކީ، ދަރިވަރުގެ ޢިލްމީ ފެންވަރު މަތިވެގެންދާނެ، ހިތުދަސްކުރުމުގެ ބާރު އިތުރަށް ގަދަވެގެންދާނެ. މިސާލަކަށް އަޅުގަނޑު ކިޔާލާނަން މި މިސާލަކަށް قل أعوذ برب الناس. އަޅުގަނޑުމެން މި ކިޔާލަނީ ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް ނުބަލާ. ޤު، ޤުލް، ޤުލް އަ، ޤުލް އަޢު، ޤުލް އަޢު، ޤުލް އަޢޫޛު، ޤުލް އަޢޫޛު ބި، ޤުލް އަޢޫޛު ބިރަ، ޤުލް އަޢޫޛު ބިރަބް، ޤުލް އަޢޫޛު ބިރައްބި، ޤުލް އަޢޫޛު ބިރައްބިން، ޤުލް އަޢޫޛު ބިރައްބިންނަ، ޤުލް އަޢޫޛު ބިރައްބިންނާ، ޤުލް އަޢޫޛު ބިރައްބިންނާސި، ޤުލް އަޢޫޛު ބިރައްބިންނާސް. ނުބަލާ ދަރިވަރު ދަސްކޮށްފަ ހުރި އެއްޗެއް އަކުރުން އަކުރަށް ނުކިޔޭ ކަމުގަ ވާނަމަ، ނުބަލާ ރަނގަޅަކަށް ދަހެއް ނުކުރެވޭ އަދި. ރަނގަޅަށް ދަސްކޮށްފައެއް ނޫން އެހެރީކީ. އެމަ މި ތަމްރީނުގެ ސަބަބުން މި ބައެއްވެސް ދަރިވަރުން ވަރަށް ބޮޑަށް ފަރިތަވެގެން ދާނެ. ކަލިމަ ބިނާވެފައިވާ ތަރުތީބުން ނުބަލާ ކިޔެވުމުގަ އަވަހަށް ފަރިތަވުން. މިދެން އަޅުގަނޑުމެންނަށް ހަމަ މި އަދި އިރާދަކުރެއްވިޔާމު، ކީކޭ ބުނާނީ، ކަލިމަ ދަސްކުރުމުގެ ބައިގަ ނުވަތަ ކަލިމައާ ގުޅޭ ތަމްރީނުގަ އަންނާނެ ބައެއް. އެހެންނަމަވެސް މި ބައިގަ އަޅުގަނޑު މި ވާހަކަ ހިއްސާކޮށްލާނަން. ކަލިމަ ދަސްކުރުމުގަ މިވާގޮތަކީ، ޤުރުއާން ހިތުދަސްކުރުމުގަ އެންމެ ފުރަތަމަ ދަސްކުރަން ޖެހެނީކީ ސޫރަތެއް ނޫން. އެންމެ ފުރަތަމަ ދަސްކުރަން ޖެހޭނީ ކަލިމަ އޭގެ ޒާތުގަ. މި ކަލިމަ ދަސްކޮށްފަ، އާޔަތް ދަސްކޮށްފަ، އަދި ސޫރަތަށް ދާން މި ޖެހެނީ. އެމަ، އޭގެ ބަދަލުގަ ސީދާ ސޫރަތަށް ދިޔާމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޢިލްމީ ގޮތުން މި ދަރިވަރުން އެހާ ޤާބިލް ކުދިންނަށް ނުވަނީ އަސްލު. ހިތުދަސްވެފަ ހުންނަނީ ރަނގަޅު. އެކަމަކު ކޮބާ ހެއްޔޭ ޢިލްމީ ގޮތުން އެކުދިން އެ ދަސްކުރި އެއްޗަކާ އެއްގޮތަށް އެކުދިންގެ ޢިލްމީ ފެންވަރު ކުރިޔަކަށް ނުދޭ. ހަމައެކަނި ފޮތުގަ އޮންނަ އެއްޗެއް ދަސްކުރާ މިސާލުން ދަސްކޮށްލާފަ ހުންނަނީ. އެހެންވީމަ މި ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް ކިޔޭ މިވާ ގޮތަކީ ކަލިމަ ވަރަށް އަވަހަށް ހިތުދަސްވާނެ. ދެން ކަލިމަތުން ބަޢުދަ ކަލިމަތިން ކިޔާ ތަމްރީން ހެދީމަ އާޔަތަށް ވަރަށް ބޮޑަށް ފަރިތަވާނެ. އާޔަތުން ބަޢުދަ އާޔަތިންނާ ގޮތަށް ތަމްރީން ހެދީމަ ސޫރަތަށް ފަރިތަވެގެން ދާނެ. މާނައަކީ ހިތުދަސްކުރަން އަވަހަށް ހިތުދަސްވެގެން ދާނެ. އެމަ މި އޮންނަނީ ވަރަށް ރީތި، ވަރަށް މި ކީކޭ ބުނާ ވަރަށް ރީއްޗަށް ތަރުތީބު ކުރެވިފައިވާ ގޮތަށް ޤުރުއާން ބާވާލެއްވިފަ މި އޮންނަނީ. އެމަ އަޅުގަނޑުމެން މި ތަރުތީބު ބޭނުންކުރާ ކަމުގަ ވާނަމަ މާ ގިނަ ނުކިޔާ އަޅުގަނޑުމެންނަށް ޤުރުއާން ހިތްދަސް ކުރެވިދާނެ. ދެން މިއޮތީ ހިތުދަސް ކުރުމަށް ސިކުނޑިއާއި ހިތް ތައްޔާރުވުން. މި ދެން އަޅުގަނޑު ކުރީގަސް ބުނި ގޮތަށް، ދެންމެވެސް ބުނި ގޮތަށް ނުބަލާ ދަސްކުރަން ބޭނުންވާ ފިލާވަޅެއް، މި އެ ފިލާވަޅުގަ ހުންނަ ކަލިމަތައް މިސާލަކަށް ދަރިވަރަށް ހިތްދަސްކޮށްދޭ ފިލާވަޅު ދަސްކޮށްދިނުމުގަ ޓީޗަރުގެ ހިއްސާ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑުވާނެ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ޓީޗަރުގެ ދައުރު އެހާ ބޮޑަކަށް ނޯވޭ. ދަރިވަރާ ޕޭރެންޓް ދެން ހަމަ އުޅެގަނެގެން މި ކީކޭ ބުނާނީ ވަރަށް އުނދަގޫ ކަމާއެކު ދަރިވަރަށް ހިތްދަސްކޮށްދިނީމަ ހަމައެކަނި ޓީޗަރު ކާރި ގޮސް ކިޔާލަނީ. އެއީކީ ނޫން އަސްލު މިކަން އޮންނަން ޖެހޭ ގޮތަކީ. މިކަން އޮންނަން ޖެހޭ ގޮތަކީ ޓީޗަރު 100% ބައިވެރިވާ ތަމްރީނުތަކަކާ އެކު ދަރިވަރަށް ހިތުދަސްކޮށްދިނުން. އެއީތާ ހިތުދަސްކޮށްދިނުމަކީ. ހަމައެކަނި ދާންވީ މަގު ދައްކާފަ ޓީޗަރު ކިޔާ ނުދޭ ކަމުގަ ވާނަމަ އަސްލު ހަގީގަތުގަ ހިތުދަސްކޮށްދިނުމެއް ނޫން އެއީކީ. މަގުދެއްކުން އޯކޭ. އެކަމަކު އަސްލު ޓީޗަރުގެ ދައުރު އެހާ ބޮޑަކަށް ނޯވޭ އެގޮތަށް ހިތުދަސްކުރީމަ. އެމަ މިތާގަ އަސްލު ޓީޗަރު މި ބައިވެރިވާ ގޮތަށް ކޮންމެ ފަހަރަކު ދެން ހަމަ އަޑުދަށުން ނުކީ ކަމުގަ ވިޔަސް، އެ ދަސްކުރާ ފިލާވަޅުން ޓީޗަރަށް ކަލިމަތަކެއް ޖައްސާގެން ނަމަވެސް ދަރިވަރަށް މި ނުބަލާ ޙަރުފުން ބަޢުދަ ޙަރުފިން އާ ގޮތަށް ކިޔަން މި ޖެއްސިދާނެ. އަދި ސުވާލު ކުރާއިރު ސުވާލު ވެސް ކުރެވިދާނެ. މި ހައްތާ ވެސް މި ހުންނަނީ ޤުރުއާން ކިޔެވުމުގެ ތެރޭ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ ތަމްރީނުތައް. މާއްދާތަކުގެ ތެރެއިން އެންމެ ގިނަ ތަމްރީނުތައް ތަޢާރަފް ކުރެވެ މިއޮތީ ކީރިތި ޤުރުއާނުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ޤުރުއާން ކިޔެވުމުގެ އޮންނަނީ އެންމެ ތަމްރީނެއް ކަމަށް އަޑުދަށުން ކިޔެވުން ކަމަށް. ޓީޗަރު ކިޔަވާލީމަ ޓީޗަރުގެ އަޑުދަށުން ކިޔުން ނުވަތަ ޓީޗަރާ އެއްކޮށް ކިޔެވުން. މީ ހަމައެކަނި އަޅުގަނޑުމެން ތެރޭގަ މަޝްހޫރުވެފަ އޮންނަ ދެ ތަމްރީނަކީ. ނަމަވެސް އެންމެ ގިނަ ތަމްރީނު ތަޢާރަފް ކުރެވޭނެ މާއްދާކަމަށް އޮތީ ކީރިތި ޤުރުއާން. އިތުރު އެއްވެސް މާއްދާއެއް ނެތް. އެހެންވީމަ ޤުރުއާން އުނގަންނާދިނުމުގަ، ހިތުދަސްކޮށްދިނުމުގަ ހަގީގަތުގަ މި ތަމްރީނުގެ ބޭނުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ހިފިދާނެ. ވަގުތުން ހަނދާނުގަ ހަރުލެއްވުމަށް ފަރިތަވުން. ހަމަ ނުބަލާ ދަސްކުރާ ފިލާވަޅު، އެ ފިލާވަޅު ކިޔެވުމުގަ ކޮންމެ ފަހަރަކު މިސާލަކަށް ހަމަ އެއް މިސާލެއް ކިޔާދޭނަން އަޅުގަނޑު ކުރީގަސް ކިޔާދިން މިސާލެއް ރަޝަދަ. ރަ، ރަޝަ، ރަޝަދަ. ކޮންމެ ފަހަރަކު ފެއްޓުމަށްޓަކާ އެބަ ޖެހޭ ހަނދާނުގަ ބަހައްޓަން ކުރިން ކީ ބައި. އެމަ އޭގެ ސަބަބުން ކަލިމަ ހަނދާން މި އަވަހަށް ހަނދާން މި ކީކޭ ބުނާނީ؟ މި އަވަހަށް ހިތުދަސްވާނެ. މި ކުރިން ކީ ބައި ވަގުތުން ހަނދާން ވާނެ ވަގުތުން ކިޔާއިރު. އެ މި ވާގޮތަކީ އަސްލު ޤުރުއާން ހިތުދަސް ކުރުމުގަ ވަރަށް ފަސޭހަވެގެން އެބަދޭ ކަލިމަ ހިތުދަސް ކުރުމަށް މަގުފަހި ވެއްޖިއްޔާ. ކަލިމަ ހިތުދަސް ކުރުމަށް މަގުފަހި ވެއްޖިއްޔާމު، ދެން މި ވާގޮތަކީ އާޔަތް ހިތުދަސް ކުރުމަށް ފަސޭހަވެގެން އެބަދޭ މަގުފަހިވެގެންދޭ. އާޔަތް ފަސޭހައިން މި ހިތުދަސް ކުރަން މަގުފަހި ވެއްޖިއްޔާމު، ސޫރަ ދަސްކުރަން އެބަ ފަސޭހަވެގެންދޭ. އެހެންވީމަ މި ތަމްރީނަކީ ހަނދާނުގަ ހަރުލެއްވުމަށް ނުވަތަ އަވަހަށް މި ވަގުތުން ދަސްކުރާ އެއްޗެއް ހަނދާނުގަ ހަރުލެއްވުމަށް ވަރަށް ކާމިޔާބު ތަމްރީނެއް މީ. ހިތުދަސްކުރުމުގެ ފެންވަރު ވަޒަންކޮށް ތަރައްޤީ ކުރައްވަން. މިދެން ސުވާލު ކުރާއިރު އަޅުގަނޑުމެންނަށް ދަރިވަރުންނާ ސުވާލުވެސް ކުރެވިދާނެ މިގޮތަށް. ކުރިން ބުނި ގޮތަށް ސުވާލުވެސް ކުރެވިދާނެ. އޭރުން ދަރިވަރު އަސްލު ހިތުދަސްކޮށްފަ މި ހުރީ ރަނގަޅަށްތޯ ނޫންތޯ އަޅުގަނޑުމެންނަށް ބެލޭނެ. ދަރިވަރުގެ ކިބާގަ ނުބަލާ ކިޔެވުމުގަ ހުޝިޔާރުކަމާ ސާބިތުކަން އުފެދުން. މިހާރު މި އާއްމުކޮށް ޤުރުއާން އުނގެނޭއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް ހިތުދަސްކުރާ ކުދިންގެ ފަރާތުން ވެސް ޔަޤީންކަން ވަރަށް ކުޑަ އަނެއްހެން ބުނަންޏާ. ޔަޤީންކަން ވަރަށް ކުޑަ. ގޭގަ މިސާލަކަށް 20 ފަހަރު، 30 ފަހަރު ކިޔާގެން އައިސް ހަމަ އެކަމަކުވެސް ޔަޤީންކަމެއް ނޯވޭ، އެކަމަކުވެސް ޔަޤީންކަމެއް ނޯވޭ. ކިޔަވާއިރު ހަމަ ޝައްކުމަތީ ހުރެ ކިޔަވަނީ. އެހެންވީމަ، ޤުރުއާން ހިތުދަސްކުރާއިރު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މި ދަރިވަރު ކިބާގެ ހުޝިޔާރުކަމާ ސާބިތުކަން ހުންނަ ގޮތަށް ޤުރުއާން ހިތުދަސްކުރަން މިޖެހެނީ. މި ތަމްރީނުގެ ސަބަބުން އެކަން ވެސް ވަރަށް ބޮޑަށް ޙާޞިލުވެގެން އެބަދޭ. ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގަ ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. ކުރުކޮށް ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކޮށް އަމިއްލަޔަށް ކުރުކޮށް ބުނެދޭން ދަސްވުން. މިދެން ހަމަ މި ފިލާވަޅު ފެށުނުއިރުވެސް އަޅުގަނޑު ބުނި ގޮތަށް މި އަޅުގަނޑުމެން ބޭނުން ވަނީ ދަރިވަރުންނަށް ތަޖްވީދުގެ ބައިތައް ކިޔާ ދޭއިރުވެސް މި މާ ގިނަ ވާހަކަ ދައްކަން ޖެހޭ ގޮތަށް ތަޖްވީދުގެ ފިލާވަޅުތައް ކިޔަވާދިނުމެއް ނޫން. އަޅުގަނޑުމެން ބޭނުން ވަނީ އެންމެންނަށް ވެސް ފަސޭހަ ވާގޮތަށް އުނގަންނާދޭން. އެހެންވީމަ، ތަމްރީނެއް އަޅުގަނޑުމެން ތަޢާރަފް ކުރާނެ މި މާ ގިނަ ވާހަކަ ދައްކަން ނުޖެހޭ ދަރިވަރުގެ އަމިއްލަ ވިސްނުމުން އޭނަ ވިސްނާގެން އޭނަ ބުނެދެވޭ، އޭނަ ބުނެދޭން އެނގޭ ގޮތަށް ފިލާވަޅު، އަސްލު ތަމްރީނެއް ބޭނުންކުރަން މި ޖެހެނީ. އެމަ މި ތަމްރީނުގެ ސަބަބުން އެކަން ވެސް ވަރަށް ބޮޑަށް ޙާޞިލުވެގެން އެބަދޭ. ކުރު ޖަވާބު ދޭން އެބަ އެނގޭ. ވިސްނާގަންނަން އެހާ ފަސޭހަ، ވަގުތު އެހާ ބޮޑަށް ސަލާމަތް ކުރެވޭ އެބަ. އެމަ ހަގީގަތުގަ މިބައިގަ ވެސް މި ތަމްރީނަކީ ވަރަށް ކާމިޔާބު ތަމްރީނެއް. ކަނާތުން ވާތަށް ކިޔުމުގަ ބަދަލު ގެނެވޭ ސަބަބުތައް ފަސޭހައިން ނަގާގަތުމަށް ފަރިތަވުން. ތަޖްވީދުގެ ޤަވާޢިދުތައް އަޅުގަނޑު ކުރިން ބުނި ގޮތަށް ކަނާތުން ވާތަށް ތަރުތީބުވެގެން ދާނީ. ތަރުތީބުވެގެން ދާއިރު ކަނާތުން ވާތަށް ވަރަށް ފަސޭހަ ނުބަލާ ވެސް ދަރިވަރުން ތަޖްވީދުގެ ޤަވާޢިދުތައް ކަލިމަތައް ކިޔާދިނީމަ އެ ކަލިމާގެ ވާނުވާ ބުނެދޭން އެނގޭނެ. މި ތަމްރީނާ އެއްގޮތަށް ދަސްކޮށްފި ކަމުގަ ވާނަމަ. ހުރިހާ އުމުރެއްގެ މީހުންނަށް ވެސް ތަޖްވީދުގެ ޤަވާޢިދުތައް ވިސްނާގަތުމަށް ފަސޭހަވާނެ. މި އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އުނގަންނާދިނުން މިއަދު މި ބައްޓަން ކުރަން މި ޖެހެނީކީ ވަކި ފެންވަރެއްގެ ނުވަތަ ވަކި ކަހަލަ ވަކި ކެޓަގަރީއެއްގެ ބަޔަކަށް ނޫން. ޤުރުއާން އުނގަންނާދިނުން އެބަ ޖެހޭ މި ޢާއްމު ކުރަން ހުރިހާ އެންމެންނަށް. މުސްކުޅިންނަށް ވެސް އެބަ ޖެހޭ. އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ވެސް ކިޔަވާ ދެވޭ ގޮތަށް ކީރިތި ޤުރުއާން އުނގަންނާދިނުން އޮންނަން މި ޖެހެނީ. މިސާލަކަށް މިހާރު މިވާ ގޮތަކީ، ތަޖްވީދުގަ އަޅުގަނޑުމެން ކިޔަވާދިނުމުގަ ބޭނުންކުރާ ބައެއް ކަހަލަ މަޢުލޫމާތުތައް އުމުރުން ދުވަސްވީ މީހަކު ކިޔަވަން ވެއްޖެއްޔާ އެމީހާ ބޯ ގޮވާ އެބަ. އެމަ އެބަ އެނގޭތާ؟ އެމީހުންނަށް ވެސް ރަނގަޅު ގޮތަށް އޮންނަން އެބަ ޖެހޭކަން. ހަމައެގޮތަށް ތަޖްވީދުގެ ފިލާވަޅު އެއްގޮތަކަށް އަބަދުވެސް އެއްގޮތަކަށް އޮތީ މިވާގޮތަކީ ކުޑަކުދިންނަށް ކިޔަވާ ނުދެވޭ ހިސާބެއް އޭގެ އެބަ އާދޭ. އެހެންނަމަވެސް ކުޑަކުދިންނަށް ކިޔަވާ ދެވޭނެ ހުރިހާ ޤަވާޢިދުތަކެއް ތަޖްވީދުގެ އެއްވެސް އުނދަގުލަކާ ނުލާ މި ތަމްރީނުތައް ބޭނުންކޮށްގެން. އެހެންވީމަ މި ތަމްރީނަކީ ވަކި ޢުމުރަކަށް ނުބަލާ ހުރިހާ އެންމެންނަށްވެސް، ހުރިހާ ޢުމުރެއްގެ މީހުންނަށްވެސް ތަޖްވީދުގެ ޤަވާޢިދުތައް ވިސްނާގަތުމަށް ފަސޭހަވާނެ ސަބަބަކަށް ވާނެ. އާޔަތް ނުވަތަ ދިގު މިންވަރު ކިޔެވުމުގަ މަދުން އަންނަ ޤަވާޢިދުތަކަށް ދާއިމީކޮށް ފަރިތަވުން. މި ތަމްރީނު ބޭނުންކުރާއިރު އަންނާނެ ކަލިމަ ވަކިން ކިޔަންޖެހޭ ޙާލަތަކާ، ދެ ކަލިމަ ގުޅުވައިގެން ކިޔަވަންޖެހޭ ޙާލަތަކާ، އާޔަތް އެއްކޮށް ކިޔަންޖެހޭ ޙާލަތެއް. އެމަ މި ޙާލަތްތައް މިގޮތަށް އައުމާ އެކު، ފަހަރަކު އަކުރެއް އިތުރުކުރަމުން ކިޔެވޭ މި ވާގޮތަކީ، މި މަދުން އާޔަތް އެއްކޮށް ކިޔަވާލީމަ މަދުން އަންނަ ޤަވާޢިދުތަކަށް ދަރިވަރުން ވަރަށް ބޮޑަށް ފަރިތަވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން އެއަށްފަހު ތަޖްވީދުން އެ ޤަވާޢިދުތައް ކިޔަވާދޭއިރު މާ ގިނަ ނުޖެހޭނެ ދަރިވަރުން ކާރި އިޞްލާޙު ކުރަން ބުނާކަށެއް ނުޖެހޭނެ. މިހާރު ވާގޮތަކީ ދެން ދަރިވަރުންނަށް މަޢުލޫމާތެއް ދީފަ ދެން އަބަދު އެއްކަމެއް އިޞްލާޙު ނުކުރެވިގެން ދަރިވަރު ފޫހިވެގެން ޓީޗަރު ރުޅިއައިސްގެން ދާ ހިސާބަށް އެބަ ދޭ މިހާރު މި ކިޔާދިނުމުގަ. ކިޔާ ދީދީ ވަރުބަލިވާއިރުވެސް ރަނގަޅު ނުކުރެވެނީ. އޭގެ ބަދަލުގަ ކީއްތޯ ވާނީ ތަމްރީނެއް ބޭނުންކޮށްގެން ރަނގަޅު ކޮށްފަ ދެން ކުރިޔަށް ދިޔައްޔާ. އެމަ ތަމްރީނެއް މުހިއްމުވޭ އެބަ ވަރަށް ބޮޑަށް. ހަމައެކަނި ޤުރުއާން ކިޔަވައިދިނުމުގެ އެންމެ ގޮތެއް ނޫން އޮންނަން މި ޖެހެނީކީ. އަޅުގަނޑުމެންނަށް މިހާރު މިއާ ހިސާބުން ވެސް، މި އާދެވުނު ހިސާބުން ވެސް އެބަ އެނގޭ ޤުރުއާން އުނގަންނާ ދިނުމުގަ ތަމްރީނުތަކެއް ބޭނުން ވާކަން. ތަމްރީނުތަކާ ނުލާ ކިޔަވާ ދިނީމަ ހުރިހާ އެންމެންނަށް މި އަޅުގަނޑުމެން ޓީޗަރުންނަށް، ޓީޗަރުންގެ ޒިންމާ ހުރިހާ އެންމެންނަށް މި ކީކަމަނާ ހުރިހާ އެންމެން ބައިވެރި ކުރެވޭ ގޮތަށް އަދާކުރެވުނު ކަމަކަށް ނުވާނެ. އަޅުގަނޑުމެން ޒިންމާއަކީ ކިޔަވަން އަންނަ މީހުންނަށް ފަސޭހަކޮށްދީފަ، އެމީހުންނަށް ފަސޭހަކޮށްދީފަ، ފަސޭހަ ނަގާގަނެވޭ ގޮތް ތަޢާރަފް ކޮށްދީފަ، އަޅުގަނޑުމެންނަށް އެނގިފަވާ އެއްޗެއް ކިޔަވަން އަންނަ މީހާ ބުނެދިނުން. އޭގެ ބަދަލު ކިޔަވަން އަންނަ މީހާޔަށް އޭނަ ނޭނގޭކަން ވިސްނާ ދިނީމަ، ނުވަތަ އޭނަ ނޭނގޭކަން އިޙްސާސް ކުރެވޭ ގޮތަށް އުނގަންނާ ދިނީމަ، ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ ސަބަބުން ބަޔަކު ކީރިތި ޤުރުއާނާ ދުރަށްދާނެ. ޒިންމާވާން ޖެހޭނެ އަޅުގަނޑުމެން. އެހެންވީމަ ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ތަމްރީނުތަކެއް އެބަ އޮންނަން ޖެހޭ މިގޮތަށް. ދެން މިއޮތީ ވަޞްލާއި ވަޤުފްގެ ޙާލަތުގަ ކިޔުމަށް ގެނެވޭ އެކި ބަދަލުތަކަށް ފަރިތަވުން. މިދެން ހަމަ ކުރީގަވެސް ދިޔަ ބައިތައް ނަމަވެސް، އަޅުގަނޑު މިތާނގަ ވަޞްލާއި ވަޤުފްގެ ޙާލަތޭ ބުނެފަ މިއޮތީ. މި ޤާރީ ކޯސްތަކުގަވެސް ވަރަށް ބޮޑަށް ދަރިވަރުން އޮޅުން އަރާ ބައެއް މީ. ވަޞްލާއި ވަޤުފް. ގުޅުވޭ ޙާލަތްތަކާ ހުއްޓާ ޙާލަތްތަކުގަ އަންނަ ބަދަލުތައް. ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް ކިޔަވާއިރު، ނުވަތަ މި ތަމްރީނު ބޭނުންކުރީމަ އިރާދަކުރެއްވިޔާމު މި މައްސަލަތަކެއް ކުރިމައްޗެއް ނުވާނެ އިންޝާﷲ. ޤާރީ ކޯސްތަކާ ހިސާބަށް ދާންވާއިރު ހުންނާނީ މި ބައިތަކަށް ދަރިވަރުން ފަރިތަވެފަ. ދެން އެ ކޯހުގަ ކިޔާދޭ ގޮތަށް ދަރިވަރުން ޖެހެނީ މަޢުލޫމާތު ދަސްކޮށްލަން އެ ނިމުނީ. ޢަމަލީ ގޮތުން ހުންނާނެ ހުރިހާ ބައެއް ދަރިވަރުންނަށް ދަސްވެފަ. ދެން މިއޮތީ އަޑާއި ރާގަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. މި ތަމްރީނާ އެއްގޮތަށް ޙަރުފުން ބަޢުދަ ޙަރުފިންގެ މި ތަމްރީނާ އެއްގޮތަށް ކިޔެވީމަ އަޑާއި ރާގަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. ޢަރަބި ބަހުން ވާހަކަ ދެއްކުމާ ކީރިތި ޤުރުއާން ކިޔެވުމާ ތަފާތުވާ ޙާލަތްތަކަށް ފަރިތަވުން. މި ހަމަ ރޭގަ ތައުޟީޙްގެ ތެރެއިން ވެސް ހަމަ އާ ބައެއް ހަމަ މި ގެނެސްދިން ބައެއް މި ހަމަ. އެހެންނަމަވެސް މި ތަމްރީނުގަވެސް މި ބައި އަންނާތީ މި ކީކާ މި ކުރިއެރުން ދަރިވަރުންނަށް ލިބޭތީ އިތުރަށް މި ތަކުރާރު ކޮށްލީ. ޢަރަބި ބަހުން ވާހަކަ ދައްކާ އިރު އިތުރަށް ޣުންނައެއް ނުކުރާނެ، އިތުރަށް ނުވަ ދަމާނެ. އެމަ އެހެންވީމަ ވާގޮތަކީ ކަލިމައެއް ކިޔާއިރު އިތުރަށް ދަމަންޖެހޭ ޙާލަތްތައް އައިމަ ތަފާތު ކުރަން އެބަ ޖެހޭ. އޭރު ވަރަށް ބޮޑަށް ދަރިވަރުންނަށް ހުންނާނެ ކީކޭ ބުނާނެ މި ފާހަގަ ކުރެވިފަ މި ބަދަލު ގެންނަންޖެހޭ ޙާލަތްތައް. އަދި ޤުރުއާން ކިޔެވުމުގަވެސް، ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރުމުގަވެސް، ރާގަށް ކިޔެވުމުގަވެސް އަސްލު ވަރަށް ބޮޑަށް ފުރިހަމަވެގެން ދާނެ. މިތާނގަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ރާގު ދަހެއް ނުކުރެވޭނެ ތަޖްވީދުގެ ޤަވާޢިދުތަކާ ނުލައެއް. ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް މަގުފަހިވާ ގޮތަށް އަޅުގަނޑުމެން ދަރިވަރުންނަށް ރާގު ކިޔަވައިދޭން ޖެހޭނެ. އެހެންވީމަ، މި ތަމްރީނުގެ ސަބަބުން އެ މައްސަލަވެސް ޙައްލުވެގެން އެބަދޭ. ދަރިވަރުންނަށް ހަމަ ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ވަރަށް ރަނގަޅަށް ރާގު ދަސްކޮށްދެވިގެން ދާނެ. އަކުރުން އަކުރަށް ރާގު ސާބިތުކުރަން ދަސްވުމާ އެކު ފަރިތަވުން. އަކުރުން އަކުރަށް ރާގު ސާބިތުކުރުމަކީ މީ ކީރިތި ޤުރުއާން ކިޔުމުގަ ރާގު ދަސްކުރުމުގެ އެންމެ ފުރަތަމަ ބައި. އެންމެ ފުރަތަމަ ބައި. ދެން މިސާލަކަށް ބޭފުޅަކު ސުވާލުކޮށްފާނެ މީ، މީހެއްގެ އަޑުދަށުން އަނެއްހެން ކިޔާގެން ހަމަ ރާގު ދަސްކުރެވިދާނެ ނޫން ހެއްޔޭ؟ ކޮބާހޭ މައްސަލައަކީ؟ ދަސް ވާނެ. ނަމަވެސް އެ ދަސްކުރުމަކީ ދާއިމީ ދަސްކުރުމެއް ނޫން. އެއީ ވަގުތީ ދަސްކުރުމެއް. ދާއިމީ ދަސްކުރުމެއް ދަސްކުރާ ކަމުގަ ވާ ނަމަ، އެކަމުގަ އޮންނަ އެންމެ ރަނގަޅު ގޮތް ޖެހެނީ ބޭނުންކުރަން. އަކުރުން އަކުރަށް ރާގު ސާބިތުކުރަން ދަސްވީމަ މިވާގޮތަކީ ރާގަކީ އަސްލު ކޯއްޗެއް ކަން ދަރިވަރުންނަށް އެނގިގެން ދާނެ. ރާގަކީ ކިހިނެއް އުފެދޭ އެއްޗެއްކަން އެނގިގެން ދާނެ. ލަވަކިޔުމުގެ ރާގުގަ ތަރުތީބު ކުރާ ގޮތާ، ކީރިތި ޤުރުއާން ކިޔުމުގެ ރާގު ތަރުތީބު ކުރާ ގޮތާ، މިކަންކަން ދަރިވަރުންނަށް ވަރަށް ރަނގަޅަށް ވިސްނިގެން ދާނެ. އެމަ ކުއްލިއަކަށް މިސާލަކަށް އަޅުގަނޑުގެ އަޑުދަށުން ކިޔެވީމަ ދަރިވަރަކަށް މިއިން އެއްވެސް މަޢުލޫމާތެއް ނޭނގި، ދަރިވަރު ރާގަށް ކިޔެވުމަކީ އަސްލު އެ ރާގަށް އިޚްތިޔާރުން އެ ދަރިވަރަށް އެނގިގެން ކިޔަވަނީކީ ނޫނޭ. ނޭނގޭ ކިޔަވަނީ. ނަތީޖާ ގޮތުން ދަރިވަރަކަށް އެހެން މީހަކަށް ބުނެދޭކަށް ވެސް ނޭނގެ. އެމަ މި ބައިތައް ދަސްކުރީމަ މިވާގޮތަކީ ދަރިވަރަށް ވަރަށް ރަނގަޅަށް އެނގިގެން ދާނެ އެހެން މީހުންނަށް ކިޔަވައިދޭން ވެސް. އަކުރުން އަކުރަށް ރާގު ސާބިތުކުރަން މި ދަސްވީމަ މިވާގޮތަކީ އަކުރު އިތުރުވާ ވަރަކަށް މި ރާގަށް ގެންނަ ބަދަލުތައް ވަރަށް ބޮޑަށް ދަރިވަރަށް އެނގެންދާނެ. މި ކަލިމަ ކިޔުމުގަ ފަހަރަކު އަކުރެއް އިތުރު ކުރާއިރު، ގެންނަ ބަދަލުތައް ވަރަށް ރަނގަޅަށް ދަރިވަރުންނަށް އެނގިގެން ދާނެ. ގެންނަ ބަދަލުތަކަކީ ކޮބާކަން އެނގެންދާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް ރާގެއް ކޮޕީ ކުރަން ބޭނުންވީ. ކޮޕީ ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މި ކިޔަވާފަ ހުންނަ ރާގުތަކުގަ މި ހުންނާނެ މި ކީ ޕޮއިންޓްސް ކިޔާ ތަންތަން. މާނައަކީ ރާގު ރާގަކަށް ހަދާދޭ ޚާއްޞަ ތަންތަންކޮޅު ހުންނާނެ. އަކުރުން އަކުރަށް ރާގު ސާބިތުކުރަން ދަސްކުރީމަ މިވާގޮތަކީ ހަމަ އަޑު އިވޭއިރު ދަރިވަރުންނަށް އެނގޭނެ މިވެނި ތަންކޮޅަކަށްކަން އެ ބަދަލު ގެންނަނީ. ވަގުތުން އެ ޓެކްނިކް އެނގުނީމަ ދަރިވަރުން ހަމަ ވަރަށް ފަސޭހައިން ކޮންމެ ރާގެއް ވެސް ކޮޕީ ކޮށްލެވޭނެ. މިތާނގަ އަޅުގަނޑުގެ މަޤްޞަދަކީ ކޮންމެހެން ރާގުތައް ކޮޕީ ކުރާ ވާހަކަ ދެއްކުމެއް ނޫން. އަޅުގަނޑުގެ މަޤްޞަދަކީ ލިބޭ ކުރިއެރުމުގެ ވާހަކަ ދެއްކުން. އިނގޭތަ؟ އެމަ ދަރިވަރުންނަށް މި ކަމުން ވެސް މި އަކުރުން އަކުރަށް ރާގު ސާބިތު ކުރަން ދަސްވުމާއެކު އެކަމަށް ފަރިތަވުމުގެ ސަބަބުން ބޭނުން ކޮންމެ ރާގަކަށް ކިޔަވަން ނުވަތަ ކޮޕީ ކޮށްލަން ދަރިވަރުންނަށް އެބަ ފަސޭހަވެގެންދޭ. ކަލިމަ ފުރިހަމަ ވުމުން ކަލިމާގެ ނިސްބަތުން އަޑާއި ރާގަށް އަންނަ ބަދަލު ދަސްވުމާ އެކު ފަރިތަވުން. މިހާރު ފަހަރަކު އަކުރެއް އިތުރު ކުރަމުން ގޮސް، ކަލިމަ ފުރިހަމަ ވީމަ ދެން ކަލިމަ، ރާގުގެ ނިސްބަތުން ކަލިމަ ބޭނުން ކުރެވޭގޮތް މުޅިން ތަފާތުވާނެ. މުޅިން ތަފާތުވާނެ. އޭރުން ދެން އެއްކަލަ އަޑުގެ ދަރަޖަތައް އެދެވެނީ ކަލިމައެއް ކަމުގަ ބެލެވޭނެ. ކަލިމައެއް ދެވޭ ދަރަޖައެއް ގޮތުގަ ބެލެވޭނީ. ނަމަވެސް، އަޅުގަނޑުމެން މިސާލަކަށް އަޑުދަށުން ހަމަ ފުރަތަމަ ކިޔަވާދޭން ފެށީމަ މިވާގޮތަކީ ދަރިވަރުންނަށް ނޭނގޭނެ މިއިން އެއްވެސް ކަމެއް. ދަރިވަރުންނަކަށް ނޭނގޭނެ ދަރިވަރުންނަށް ރީއްޗަށް ކިޔެވެނީ ކީއްވެ ކަން ވެސް. ރާގަށް ކިޔެވުމަކީ ކޮބާކަން ވެސް ނޭނގޭނެ. ކަލިމާގެ ނިސްބަތުން ރާގު ސާބިތު ކުރުމަކީ ކޮބާކަން ވެސް ދަރިވަރުންނަކަށް ނޭނގޭނެ. އެހެންވީމަ، މި ތަމްރީނުގެ ސަބަބުން ކަލިމަ ފުރިހަމަވީމަ ދެން ބަދަލެއް އަންނަކަން ދަރިވަރުންނަށް އިޙްސާސް ކުރެވޭނެ. ކޮންމެ ކަލިމައެއް ދަސްކުރާއިރު، އަކުރުން އަކުރަށް ކިޔާފަ ދެން އެ ކަލިމަ ފުރިހަމަވީމަ އެ އަންނަ ބަދަލު އަންނަކަން އިޙްސާސް ކުރެވޭ ގޮތަށް ދަސްކުރީމަ، ވަރަށް ބޮޑަށް ދަރިވަރުންނަށް މިކަންކަން ފަހުމުވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާމު ދެން ހިއްސާކުރާ ވީޑިއޯގަ އަޅުގަނޑު ހިއްސާކުރާނީ މި ތަމްރީނާ ޖެހިގެން ދެން އިންނަ ތަމްރީނު. އަޅުގަނޑުގެ މަޤްޞަދަކީ މި ތަމްރީނުތަކުގެ ސަބަބުން ބަލާގެން ކިޔަވާ ކޮންމެ ފިލާވަޅެއް، ބަލާގެން އަޅުގަނޑުމެންގެ ދަރިވަރުން ދަސްކުރާ ކޮންމެ ފިލާވަޅަކީ އެއީ ހިތުދަސް ވާ ފިލާވަޅަކަށް ހެދުން. ހިތުދަސް ކުރެވޭ ފިލާވަޅަކަށް ހެދުން. އެއްގޮތަކަށް ވެސް ހިތުދަސް ކުރުމަކީ ވަކި ކަމެއް ގޮތުގަ، ބަލާގެން ކިޔެވުމަކީ ވަކި ކަމެއް ގޮތުގަ އޮތުން އެއީ އަޅުގަނޑުމެން އެހާ ޤަބޫލުކުރާ ގޮތެއް ނޫން. ސަބަބަކީ މީ އެއްވަގުތެއްގެ އަޅުގަނޑު ކުރީ ރޭގަވެސް ދެންނެވިން އެއް ކަމަކުން ނިކުންނަ ދެ ނަތީޖާ މީ. އެމަ އަޅުގަނޑުމެން ކިޔަވާ ދިނުމުގަ އެބަ ޖެހޭ ވަގުތު ސަލާމަތްވާ ގޮތަށް، ފަސޭހަވާ ގޮތަށް މިކަހަލަ ބަދަލުތައް ކިޔަވާ ދިނުމަށް ގެންނަން. އެމަ އިރާދަކުރެއްވިޔާމު ކުރިއަށް އޮތް ވީޑިއޯ ހިއްސާކުރުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.